안녕하세요. 기르자는 농부예요. 제가 메주콩 구한다는 이야기를 페이스북에 올렸는데 이렇게 좋은 콩을 구해주셨어요. 야, 콩이 고를 것도 별로 없이 엄청 좋아요. 그래서 이대로 콩을 2번 씻어서 오늘 저녁에 불려볼게요. 그 다음에 내일 충분히 부르면 장작불을 떼가지고 메주를 한번 만들어 볼 거예요. 성공할 수 있길. 메주는 한 번 만들어 보고 이번 2번째예요. 그런데 용감하게 한번 만들어 보려고요. 앞으로 이제 평생 메주와 된장은 제 손으로 만들어야 한다는 생각에 시작했습니다. 응원해주세요. 화이팅!